안녕하세요. 풍경 그리고 꽃길입니다. 오늘도 제 영상을 찾아주셔서 감사합니다. 오늘 저와 함께 보실 영상은 경남 거창군 흑상면에 있는 월성계곡의 봄 풍경입니다. 지금 이곳은 수달래가 절정을 이루고 있습니다. 아름다운 계곡과 귀한 배석들과 어우러진 풍경입니다. 가히 절경이라고 할 수 있습니다. 약 10km에 걸쳐 풍경은 말로 할 수 없을 정도로 절경이라고 할 수 있습니다. 영상 끝까지 시청해 보시고 좋아요 꼭 눌러주시면 제에게는 큰 힘이 됩니다. 지금부터 영상을 감상해 보시겠습니다.